ฮัลโหลสู มื้อนี้ข่อยสิพามาเฮ็ดยำข้าวปุ้นปลาทูน้ำปลาแดก เมนูขยุดโลก แซ่บจนลืมผัว ไผเฮ็ดบ่เป็นก็เบิ่งเอาเด้อ อย่าสิหาว่าข่อยบ่สอนตั๊ว ขั้นแรกก็แกะปลาทูทอดก่อนสู เอาแต่สิ้นมันเด้อ ก้างบ่ต้องใส่ ดัดจริตอยากกินก้างก็ไปกินซากฟอสซิลพุ้นเด้อสู ข่อยขี้คร้านพาไปหาหมอ ขาดบ่ได้คือวิญญาณอีสานบ้านเฮา น้ำปลาแดกต้มสุกกับผงนัว ใส่น้อยแซ่บน้อย ใส่หลายแซ่บหลาย เทลงไปโลดผงนัวน่ะ ไผย้านผมร่วงก็ไปเกิดใหม่พุ้น อยากซี้ดซ้าดก็สาดพริกป่นกับพริกซอยลงไป เผ็ดจนปากเจ่อก็ซ่างมัน เกิดมาชาติเดียวกินให้มันสะใจตั๊วสู แสบดากค่อยว่ากันใหม่ฮู้บ่ บีบบักนาวลงไปเพิ่มความส้ม แล้วก็ซอยหอมแดงใส่ โอ้ย น้ำลายแตกสวดๆ กลิ่นหอมทะลุออกมาเลยตั๊วนี่ กลืนน้ำลายตามข่อยละสิสู ใส่ถั่วฝักยาวซอยกับผักชีลงไปเพิ่มความกรุบกรอบ กินผักแหน่เด้อสู ลำไส้สิได้บ่อุดตัน ขี้ก็สิได้ออกง่ายๆ บ่แม่นกินแต่สิ้นฮู้บ่ล่ะ ไผมีตังค์ก็ใส่กุ้งลวกนำ มื้อนี้ข่อยมั่งมี ข่อยสิใส่กุ้งกับสิ้นปลาทูลงไปจุกๆ ถิ่มความขี้ถี่ไปโลดสู ยำของเฮามันต้องเครื่องแน่นๆ ไว้ก่อนเด้อสู บาดนี้ก็เอาเส้นข้าวปุ้นขาวๆ อวบๆ ลงไปโคเล่โคเล่ให้เข้ากัน คลุกเบาๆ เด้อสู สิ้นปลาทูสิเละเบิด เฮ็ดฮุนแฮงหลายมันสิบ่เป็นตาแซ่บ เข้าใจบ่ แล้วๆ ล่ะสู ยำข้าวปุ้นปลาทูน้ำปลาแดกแซ่บๆ หน้าตาก็สิเป็นตาแซ่บจังซี่ล่ะ ไผอยากกินก็ฟ้าวไปเฮ็ด ส่วนไผขี้คร้านก็ไปหาซื้อเอา อย่าลืมกดติดตามแหน่เด้อ